배움을 즐기시는 여러분, 오늘의 심층 탐구 여정에 오신 것을 환영합니다. 보통 우리가 도시라는 공간을 떠올릴 때면 일종의 영원 불변함 같은 걸 기대하곤 하잖아요. 그렇죠. 튼튼한 철근에 콘크리트를 쫙 들이붓고 굳혀버리면 끝나는 아주 완벽하게 통제된 공간이라고 생각하니까요. 맞아요. 반듯한 아스팔트 도로망이나 우뚝 솟은 빌딩들을 보면 그 자리에 영원히 남을 것 같은 단단함이 느껴지거든요. 우리는 눈에 보이는 그 견고함을 도시의 본질이라고 믿고 싶어하는 경향이 있습니다. 근데 오늘 우리가 파헤쳐볼 이 특별한 여정에 발을 들이는 순간 그 견고하다는 환상은 여지없이 깨져버립니다. 완전히 깨지죠. 네. 우리가 매일 걷는 이 반듯한 도시가 사실은 엄청난 실수를 저지르고 그걸 황급히 감추려다가 결국엔 골마 터진 상처를 스스로 꿰매야만 했던 아주 복잡하고 유기적인 생명체라는 걸 깨닫게 되거든요. 오늘 다룰 코스가 바로 그 치유의 과정을 가장 극적으로 보여주는 곳이니까요. 그래서 지금 이 탐구를 함께하고 계신 여러분을 위해 오늘 아주 특별한 길 위로 안내하려고 합니다. 다양한 도보 여행자와 브이로거들의 생생한 기록을 바탕으로 탈탈 털어볼 오늘의 주제. 바로 서울 둘레길 15코스 노을 하늘공원 코스입니다. 가양대교 남단에서 시작해서 증산역 갈림길까지 이어지는 대략 7.7km의 코스죠. 네, 시간으로는 한 2시간 10분 정도 걸리더라고요. 맞습니다. 걷기 편한 평탄한 초급 코스이긴 한데 이 길을 단순한 주말 산책로 정도로 생각하시면 아주 곤란합니다. 그러니까요. 자, 이제 한번 파헤쳐볼까요? 이 코스를 걷는다는 건 그냥 운동화 끈 꽉 묶고 땀 빼는 하이킹이 절대 아닙니다. 그럼요. 단순한 운동이 아니죠. 도시가 만들어낸 가장 끔찍한 쓰레기장, 그리고 시민들의 접근을 철저히 막았던 1급 비밀 보안 시설이 도대체 어떻게 가장 아름다운 생태계와 안식처로 부활했는가? 이 기적 같은 도시 재생의 해부학을 두 발로 밟으며 확인하는 시간 여행이거든요. 그래서 이 코스는 첫 시작점부터가 아주 상징적입니다. 지하철 가양역에서 나와 스탬프를 찍고 나면 곧바로 거대한 한강 다리, 즉 가양대교를 도보로 건너야만 하거든요. 아, 무려 1.7km에 달하는 거리를요. 첫 시작부터가 약간 기묘해요. 브이로거들의 기록을 보면 이 구간의 디테일이 주는 이질감이 엄청나다고 입을 모읍니다. 진짜 그래요. 보행로 폭은 두 사람이 겨우 지나갈 정도로 좁은데 바로 옆 차선에선 거대한 트럭들이 막 시속 80km로 굉음을 내며 질주하잖아요. 쌩쌩 달리는 자전거들도 피해야 하고요. 게다가 다리 중간쯤 가다 보면 뜬금없이 보행자가 직접 버튼을 눌러야만 파란불로 바뀌는 수동 신호등이 나옵니다. 매연 속에서 스위치를 누르고 한참을 기다려야 하죠. 네, 게다가 철제 곳곳에는 국가 중요시설물이라는 섬뜩한 붉은색 경고문까지 붙어 있고요. 약간 살벌하달까요? 여기서 흥미로운 점은 다리라는 인프라 자체가 애초에 인간의 육체를 위해 설계된 공간이 아니라는 겁니다. 철저하게 자동차의 속도와 기계의 효율성만을 위해 만들어진 콘크리트 정글의 정점이죠. 아, 기계를 위한 공간에 무방비 상태의 인간이 두 발로 덩그러니 놓여 있는 거군요. 맞습니다. 심지어 다리를 다 건너서 강북 쪽으로 내려올 때가 하이라이트입니다. 아, 그 엘리베이터 고장난 에피소드요? 네, 1.7km를 걸었으니 다리가 아파서 엘리베이터를 타려고 갔는데 고장이 나서 운행을 안 하는 상황이었죠. 그래서 결국 그 비에 젖은 끝없는 철제 계단을 덜컹거리며 걸어 내려가야 했다는 탄식 섞인 영상들이 꽤 많더라고요. 엄청 불편했을 겁니다. 근데 저는 이 묘한 불편함이 마냥 나쁜 것만은 아니라는 생각이 듭니다. 자동차를 타고 휙 지나가던 공간을 굳이 두 발로 걷고 엘리베이터 대신 계단을 걸어 내려가는 이 물리적인 하강의 과정이 물리적 하강이요? 네, 우리가 도시에 미친 듯한 속도에서 벗어나서 이제 곧 마주할 자연의 속도에 우리 몸을 강제로 맞춰가는 일종의 통과이래 아닐까요? 오, 아주 예리한 관점입니다. 우리가 주목해야 할 극적인 대비가 바로 그 지점이거든요. 극적인 대비요? 네, 도시에서 가장 인공적이고 적대적인 구조물인 콘크리트 다리가 역설적으로 가장 생명력 넘치는 자연 생태계로 진입하는 유일한 관문 역할을 한다는 점이죠. 하긴 그 철계단을 다 내려와서 어두컴컴한 굴다리, 그러니까 난지나들목을 딱 통과하는 순간 주변 환경이 완전히 돌변하잖아요. 시각적, 청각적 환경이 순식간에 바뀌죠. 방금 전까지 매연과 기계음이 가득한 허공에 떠 있다가 땅을 밟는 순간 한강물로 조성된
난지 생태습지원의 고요함 속으로 빨려 들어가는 겁니다. 맹꽁이가 울고 수달이 헤엄치는 자연의 품으로 쑥 들어가는 거네요. 물리적인 하강이 심리적인 평원으로 이어지는 정말 영화 세트장이 확 바뀌는 기분일 것 같아요. 그렇게 생태습지원을 지나 걷다 보면 이 코스의 진정한 하이라이트 중 하나인 시인의 거리, 즉 메타세코이아 길에 접어들게 됩니다. 하늘 높이 뻗은 거대한 나무들 사이로 수국이 막 피어 있고 바닥에는 푹신한 마사토가 깔려 있는 그 흙길 말이죠. 소근소근길이라고도 하던데요. 네, 최근 맨발 걷기 열풍에 맞춰서 신발을 벗고 땅의 기운을 느낄 수 있게 조성해본 곳입니다. 와, 낭만적이네요. 근데 여기서 정말 흥미로워지는 부분인데요, 전문가님. 우리가 눈을 감고 흙냄새를 맡으며 걷는 이 순간, 우리 발밑 깊은 곳에 도대체 무엇이 잠들어 있는가 하는 겁니다. 1억 4천만 톤의 쓰레기죠. 네, 1978년부터 무려 15년 동안 서울 전역에서 쏟아진 모든 쓰레기가 매립되어 만들어진 해발 100m의 인공산 난지도잖아요. 맞습니다. 두 개의 거대한 쓰레기산이었죠. 솔직히 저는 이 사실을 떠올리면 약간 기괴하다는 생각마저 듭니다. 서울시가 거대한 쓰레기 카펫을 슬쩍 덮어놓고 그 위를 세계적인 생태공원이라고 부르는 거잖아요. 슬쩍 덮어놓은 수준이 아니긴 합니다만 표면적으로는 그렇게 보일 수 있죠. 아니, 15년 동안 쌓인 쓰레기라면 그 안에서 상상도 못할 맹독성 가스와 침출수가 막 끓어오르고 있을 텐데 잠깐 헉 덮어놨다고 그 위에서 심신 안정을 취하며 맨발 걷기를 한다는 게 말이 됩니까? 충분히 가질 수 있는 합리적인 의심입니다. 가스 폭발이라도 일어나면 어쩌라고요? 대체 어떻게 이런 생태적 연금술이 가능했던 거죠? 앞서 말씀드렸듯 단순히 흙을 덮어버린 게 아닙니다. 이것은 안정화 사업이라고 불리는 엄청난 비용과 치밀한 공학 기술이 투입된 대규모 수술이었습니다. 아, 대규모 수술이요? 네. 쓰레기산을 그대로 방치하면 산이 무너져 내리거나 내부에서 발생한 가스가 폭발할 위험이 컸으니까요. 게다가 썩은 물, 즉 침출수가 한강으로 스며들면 돌이킬 수 없는 환경 재앙이 벌어질 상황이었습니다. 상상만 해도 끔찍하네요. 그래서 엔지니어들은 이 거대한 산 전체를 마치 완벽하게 밀봉된 거대한 캡슐처럼 만들기로 합니다. 밀봉된 캡슐이요? 그 엄청난 크기의 산을요? 네. 우선 비가 와서 쓰레기 속으로 물이 스며들지 않도록 산 전체를 두꺼운 차수막, 특수 비닐과 흙으로 겹겹이 덮어 씌웠습니다. 물부터 차단한 거군요. 그리고 산 아래쪽에는 거대한 콘크리트 벽을 쳐서 쓰레기에서 짜내어지는 맹독성 침출수가 한강으로 흘러가지 못하게 가둔 뒤 파이프를 통해 하수 처리장으로 뽑아내서 정화했습니다. 오염물질이 밖으로 새어나가지 못하게 거대한 욕조 안에 가둬버린 거나 마찬가지네요. 스케일이 진짜 엄청납니다. 여기서 끝이 아닙니다. 아까 우려하셨던 가스 폭발 위험을 해결한 방식이 이 안정화 사업의 진짜 하이라이트거든요. 쓰레기가 썩으면 메탄가스가 엄청 나오잖아요. 메탄가스는 폭발 위험도 크고 심각한 온실가스이기도 하죠. 그래서 쓰레기산 곳곳에 깊숙이 파이프를 꽂아 넣었습니다. 파이프를 꽂아서 대기로 그냥 날려보낸 건가요? 아니요. 그 막대한 양의 가스를 파이프를 통해 진공청소기처럼 빨아들여 포집한 겁니다. 그리고 그 포집된 가스를 어떻게 했느냐? 인근에 있는 상암 월드컵 경기장과 주변 아파트 단지로 보내서 난방을 위한 보일러 연료로 써버렸습니다. 잠깐만요. 쓰레기가 썩으면서 나는 그 지독한 가스를 태워서 우리 집 안방을 따뜻하게 데웠다고요? 네, 맞습니다. 와, 진짜로 도시 단위의 연금술이네요. 쓰레기가 에너지가 되다니. 놀랍죠? 하지만 이렇게 완벽에 가까운 공학적 통제를 해두었더라도 이 땅이 완전히 자연 상태로 돌아가려면 아주 긴 인고의 시간이 필요합니다. 하긴 흙을 덮었다고 당장 깨끗해지는 건 아니니까요. 그래서 브이로거들의 맨발 걷기 영상에서 종종 등장하는 경고가 더 의미심장하게 다가옵니다. 아, 맞아요. 맨발 걷기가 혈액순환에 좋다고 중장년층한테 엄청 인기잖아요. 근데 당뇨병 환자분들은 절대 맨발로 걸으면 안 된다는 주의사항이 꼭 있더라고요. 중요한 지점입니다. 당뇨 환자분들은 발에 감각이 둔해져서 돌이나 유리 조각에 찔려 상처가 나도 잘 모를 수 있고 흙 속의 세균 때문에 심각한 감염으로 이어질 수 있다고요. 무작정 남들 따라하기보다는 자기 몸 상태를 정확히 아는 게 중요하다는 거죠. 정확합니다. 자연이 그 엄청난 쓰레기의 상처를 스스로 정화하고 회복하는데 수십 년의 시간이 필요했든 우리 몸의 한계와 상태를 존중하며 조심스럽게 다뤄야 한다는 걸 동시에 보여주는 대목이죠. 자연의 회복력과 인간 몸의 한계가 묘하게 겹쳐지네요. 그래서 이 거대한 메타세코이아 나무 아래를 걸으며 우리는 단순히 맑은 공기를 마시는 게 아닙니다. 우리가 무책임하게 버리고 방치했던 1억 4천만 톤의 탐욕을
결국 우리 스스로의 치열한 기술과 인내를 통해 정화해내고 있다는, 정화해내고 있다. 도시가 써내려간 아주 거대한 반성문외를 걷는 겁니다. 쓰레기라는 치부를 숨기지 않고 치유의 과정을 투명하게 보여주는 살아있는 교과서네요. 이 길을 걸을 때 발바닥에 닿는 흙의 감촉이 이제 완전히 다르게 느껴질 것 같습니다. 그렇죠. 자, 그렇게 난지도의 기적을 지나서 월드컵 경기장 사거리를 건너오면 코스는 우리를 전혀 다른 차원의 공간으로 툭 던져놓습니다. 분위기가 확 반전되죠. 난지도가 도시가 매일 뿜어내는 악취나는 치부를 황급히 덮어야 했던 곳이라면 이번에 등장하는 장소는 성격이 정반대거든요. 국가가 작정하고 꽁꽁 숨겨뒀던 비밀입니다. 바로 문화 비축기지죠. 1970년대에 만들어져서 무려 41년 동안이나 일반인의 접근이 철저하게 통제되었던 1급 보안시설, 마포 석유 비축기지 말씀이군요. 네, 1973년에 1차 석유 파동, 즉 오일 쇼크가 터졌을 때 전 세계가 패닉이었잖아요. 기름값이 천정부지로 솟고 막 공장이 멈춰서니까. 국가적 비상사태였죠. 당시 정부와의 전쟁이 나거나 석유가 끊겨도 서울 시민이 한 달은 버틸 수 있게 비상용 석유를 쟁여놔야겠다 하고 만든 거잖아요. 근데 하필이면 왜 서울 한복판, 매봉산 자락이었을까요? 석유라는 건 국가 생존과 직결된 전략물자니까요. 가장 은밀하게 하지만 가장 빠르게 도심으로 공급할 수 있는 위치가 필요했습니다. 아, 그래서 가까운 매봉산을 선택한 거군요. 네, 매봉산의 안반지대는 거대한 탱크를 숨기기에 완벽한 지형이었거든요. 산을 파내고 그 안에 아파트 5층 높이의 거대한 탱크 5개를 묻은 다음 하늘에서 적기가 내려다봐도 전혀 알 수 없게 나무를 심어 위장했습니다. 그야말로 지도에도 나오지 않는 유령 시설이었네요. 철저한 비밀이었죠. 그렇게 수십 년을 숨겨두다가 2002년 한일 월드컵을 앞두고 서울 한복판, 그것도 경기장 바로 옆에 어마어마한 양의 기름통이 묻혀 있다는 게 안전상 너무 위험하다고 판단해서 기름을 다 빼버린 거고요. 맞습니다. 그 후로 10년 넘게 방치되다가 2017년에 시민들의 아이디어를 모아 복합문화공간으로 재탄생하게 된 겁니다. 근데 제가 답사 영상들을 보면서 여기서 제일 소름이 돋았던 공간이 하나 있습니다. 어느 곳인가요? 바로 세 번째 탱크, T3인데요. 다른 탱크들은 외벽을 유리로 멋지게 감싸서 카페로 만들거나 근사한 공연장으로 리모델링을 했더라고요. 근데 T3는 옛날 그 거대한 녹슨 철통과 차가운 콘크리트 옹벽을 그냥 원형 그대로 내버려뒀습니다. 심지어 서울 미래유산으로 지정까지 했죠. 네, 그걸 보는데 마치 SF 영화에서 세상이 멸망하고 남은 디스토피아적인 벙커? 혹은 좀비 게임 속에 나오는 버려진 군사기지를 딱 발견한 기분이었어요. 시각적으로 완전히 압도당하셨군요. 네, 근데 솔직히 의문도 듭니다. 우리 보통 재개발한다고 하면 새롭고 반짝이는 걸 좋아하잖아요. 도심 한복판에 이런 시뻘겋게 녹슨 철통 덩어리를 흉물스럽게 놔두는 게 약간 이해가 안 가요. 싹 밀어버리는 게 낫지 않냐는 말씀이시죠? 그렇죠. 싹 불도저로 밀어버리고 번듯하고 매끈한 유리 건물을 지어 올리는 게 경제적으로도 미관상으로도 훨씬 효율적이지 않나요? 왜 굳이 이 무시무시한 녹슨 철통을 남겨둔 걸까요? 이것은 중요한 질문을 던집니다. 불도저로 밀어버리고 새 건물을 짓는 건 돈과 효율성만 따지면 가장 쉬운 선택이거든요. 그렇죠. 훨씬 깔끔하잖아요. 하지만 그렇게 흉물스럽다고 싹 지워버리면 무슨 일이 일어날까요? 오일 쇼크라는 전지구적 위기 앞에서 국가의 생존을 위해 산을 파고 기름을 숨겨야만 했던 그 시대 사람들의 절박한 생존 본능과 공포라는 기억마저 영원히 증발해버립니다. 아, 과거에 절박했던 그 기억 자체를 물리적으로 박제해 둔 거군요. 그렇습니다. T3 탱크의 붉은 녹과 서늘한 콘크리트 벽은 눈으로 보기엔 거칠고 스산할지 모릅니다. 하지만 거대한 철동 안에 섰을 때 울려 퍼지는 내 목소리의 메아리, 쇳덩이가 주는 차가운 온도, 그 공간 자체가 강력한 스토리텔링이거든요. 공간 자체가 이야기를 건네는 거네요. 진정한 재생은 과거의 흔적을 부끄럽다고 지우개로 빡빡 지워버리는 게 아닙니다. 그 뼈대와 상처를 그대로 둔 채 그 위에 문화라는 새로운 살을 덧붙이는 것이죠. 난지도가 환경적 재앙을 껴안았듯이 문화비축기지는 생존에 급급했던 1970년대 트라우마를 끌어안은 거군요. 바로 그겁니다. 이것이 시간이 흐를수록 도시가 깊이를 더해가며 성숙해지는 방식입니다. 상체를 지우는 게 아니라 껴안는 도시의 성숙함. 그 말씀이 이 코스 전체를 관통하는 핵심 같네요. 동의합니다.
자, 이렇게 거대한 환경 재앙, 그리고 국가적 트라우마가 묻힌 묵직한 현대사의 현장들을 통과하고 나면 15코스는 우리를 아주 평온하고 일상적인 공간으로 부드럽게 데려다 놓습니다. 거대한 월드컵 경기장 앞을 지나서 불광천으로 내려가는 길이죠. 네, 북한산에서 발원해 한강으로 흘러가는 친근한 동네 하천이잖아요. 여기서부터 종점인 증산역 갈림길까지 남은 1.5km 구간은 긴장이 완전히 풀리는 시간입니다. 물오리들이 유유히 헤엄치고 하얀 백로가 우아하게 날아가고 동네 주민분들은 천변에서 열심히 운동을 하고 계시죠. 맞아요. 브이로거들의 표정도 이 구간에 오면 확실히 달라지더라고요. 긴장이 싹 풀리면서 노후 걱정, 자식 얘기 같은 일상적이고 깊은 대화들을 막 술술 쏟아냅니다. 아주 편안해 보이는 풍경이네요. 근데 여기서 제가 하나 짚고 넘어가고 싶은 게 있어요. 15코스가 7.7km 내내 오르막이 하나도 없는 완전 평지 코스잖아요. 네, 고도 변화가 거의 없죠. 보통 주말에 둘레길 걷거나 하이킹한다고 하면 등산화끈 꽉 묶고 가파른 산길에 헉헉대며 올라가서 정상에서 야호 한번 해줘야 아 내가 운동 좀 했구나 하잖아요. 땀을 좀 흘려줘야 성취감이 있죠. 그래서 어떤 사람들은 7km 내내 평지면 너무 지루한 거 아니야? 하고 생각할 수 있습니다. 등산의 쾌감과는 분명히 결이 다르니까요. 하지만 뇌과학과 인지심리학 관점에서 보면 평지 트레킹은 산을 오르는 것과는 전혀 다른 아주 특별하고 고급스러운 이점을 뇌에 제공합니다. 오, 뇌과학이요? 걷기에 뇌과학이 숨어 있나요? 네, 쉽게 비유를 해보죠. 우리가 가파르고 험한 산길을 오를 때 우리의 뇌는 돌부리에 걸려 넘어지지 않기 위해 발을 어디에 디딜지 테트리스 하듯이 끊임없이 계산해야 합니다. 아, 넘어지면 안 되니까요. 신체의 균형을 잡고 육체적 에너지를 분배하는데 뇌의 CPU 용량을 90% 이상 쏟아붓는 거죠. 헉헉거리며 오르다 보면 옆에 어떤 꽃이 피었는지, 친구가 무슨 말을 하는지 귀에 잘 안 들어옵니다. 하긴 턱 끝까지 숨이 찼는데 철학적인 대화가 나올 리가 없죠. 속으로는 그냥 언제 도착해? 이 말만 반복하게 되잖아요. 반면 불광천변 같은 완벽한 평지를 걸을 때는 어떨까요? 평탄한 길에서는 걷는 행위 자체가 무의식적으로 처리되는 백그라운드 프로세스로 전환됩니다. 백그라운드 프로세스요? 네, 신체 통제에 들어가던 뇌의 에너지가 확 줄어들면서 뇌의 램 용량이 갑자기 80% 이상 여유로워지는 겁니다. 아, 그러니까 테트리스에 쓰던 에너지가 남으니까 그 여유 용량을 다른 데 쓸 수 있다는 거군요. 바로 그겁니다. 확보된 인지적 여유는 곧바로 감성적, 사색적 활동으로 전환되거든요. 평지를 걸을 때 유독 창의적인 아이디어가 떠오르고 옆에서 걷는 친구와 깊은 내면의 대화가 가능해지고 나무의 색감이나 바람의 온도를 온전히 느낄 수 있는 이유가 바로 뇌의 여유 공간이 생겼기 때문입니다. 와, 너무 신기하네요. 가파른 산이 육체의 근육을 키워준다면 평탄한 길은 우리의 뇌와 마음의 관찰의 럭셔리를 제공하는 셈이죠. 브이로거들이 평지 구간에서 유독 깊은 삶의 고민을 나눌 수 있었던 것도 바로 이 때문입니다. 뇌의 램 용량이 넉넉해져서 누리는 관찰의 럭셔리라니 이거 너무 완벽한 해석인데요. 매력적인 길이죠. 그래서 이 15코스가 7km가 넘는 거리 내내 결코 지루할 틈이 없었던 거였어요. 메타세코이아의 웅장함, 비축기지의 스산함, 불광천의 평화로움까지 고개를 빳빳이 들고 주변의 공간과 역사를 내 뇌의 여유 공간 속에 스펀지처럼 흡수할 수 있었으니까요. 아주 꽉 찬 경험을 하신 겁니다. 자, 가양대교의 차가운 철계단에서 시작해 증산역의 일상으로 이어졌던 우리의 긴 여정도 어느덧 마무리할 시간이 되었습니다. 전문가님, 결국 우리가 함께 걸어본 이 여정은 무엇을 의미할까요? 이 길은 단순히 주말에 걷기 좋은 산책로의 정보가 아닙니다. 악취나고 썩어 들어가던 절망의 땅이 맹꽁이가 오는 생태계로 부활하고 철저히 단절대로 숨겨졌던 차가운 철통이 사람들을 품어주는 문화의 쉼터로 돌아오는 과정. 즉, 도시가 자신의 상처를 대면하고 치유해낸 진정한 의미의 회복의 길입니다. 맞습니다. 도시가 써내려건 치열한 반성문이자 회복의 일기장을 두 발로 직접 읽어내는 시간이었죠. 오늘 이 깊은 탐구를 마치면서 지금 이 이야기를 함께하고 계신 여러분께 한 가지 도발적인 질문을 남기고 싶습니다. 어떤 질문이죠? 처음에 우리가 도시는 시멘트처럼 굳어있는 게 아니라 실수하고 곪고 또 치유하는 유기체 같다고 했잖아요. 혹시 당신이 매일 걷는 동네에도 흉물스럽다고 손가락질 받거나 사람들의 눈길이 닿지 않은 채 오랜 시간 버려진 공간이 하나쯤 있지 않나요?
동네마다 그런 버려진 구석이 꼭 하나씩은 있죠. 만약 그 잊혀지고 상처받은 공간이 20년 뒤 오늘 우리가 탐구했던 월드컵 공원이나 문화비축 기지처럼 우리 마음을 위로하는 가장 완벽한 안식처로 변할 수 있다면 우리는 지금 당장 그 공간에 어떤 변화의 씨앗을 심어야 할까요? 정말 깊이 생각해 볼 만한 주제네요. 오늘 우리가 길 위에서 발견한 통찰들이 여러분의 일상 속 무심코 지나쳤던 풍경들을 완전히 새로운 시선으로 바라보게 만드는 즐거운 지적 자극이 되었기를 바랍니다. 오늘의 심층 탐구 여정은 여기서 마치겠습니다. 함께 걸어주셔서 고맙습니다.